আমরা এক দাদার কাছ থাকি টেকা 20,000 কালেকশন করছি, অউ ঘর অখান বানাইয়া দিতাম করি। অউ দেখরানি কুটি কুটি বাইচ্চাইন, এরার বর্তমানে কুনু ঘরও নাই। অউ ঘরর মানষে এহসানদারি করিয়া আর কি থুড়া থাকার সুযোগ দিছইন। ই ঘররও কন্ডিশন ভালা নায়, যে ঘরো বর্তমানে থাকরা। তো অউ ঘরর ভাইয়ে তাইন মানে এহসান করছইন, উপস্থিত থাকার লাগি একটা জাগা করি দিছইন। এখন অউ একটা ঘর আমরা টিন দি বানাইয়া দিতাম। তে আমরা এখন হিসাব করি আইয়া দেখলাম, ইখানো 20,000 টেকায় ঘর ইখান বনের না। আর ই যে দাদায় 20,000 টেকা দিছইন, তাইন মাত অইলো তানর নাম কইতাম না, আর তানর প্রচার করতাম না, কে দিছইন, ইখান তাইন আল্লার ওয়াস্তে দিছইন, যার কারণে তানর নামও আর কইয়ার না। তবে আল্লায় তান ভালা করউক যে ই সাহায্য সহযোগিতা করার কারণে। আর এখন আপনারা যদি আরও থুড়া থুড়া পয়সা দেইন, তে বাকি পয়সা ফুরাইয়া আমরা ঘর খান্তা বানাইতাম। ই ঘর বানাইতে কম আরও 20,000 টেকা অইলে আমার লাগের 40,000 টেকা অইবো নি? 40,000 টেকা অইবো। বাঁশে অইছে? বাঁশে টিনর বেড়া দিয়া। বাঁশে আর টিনে 40,000 টেকা অইলে অই যিবো। আর যদি পয়সা বেশ দেইন, তে আমরা পাকার খুঁটি দিয়া, মানে যদি পয়সা বেশ উঠে, আপনারা বেশ করি দিলাইন, তে আমরা চেষ্টা করমু পাকার খুঁটি দিয়া, পিলারগুন কমপক্ষে পাকা দিয়া, কিছু লাকড়ির জিও দিয়া, টিন টান মারিয়া একটু আরও সুন্দর করি দেবার। আর যদি পয়সা বেশ উঠে না, তাইলে আমরা টিন দিয়া করমু। কমপক্ষে আপনারা তুড়াতুড়ি সাহায্য করি আরও 20,000টা টেকা দেওয়ার ব্যবস্থা করিয়া দেইন। অনেক সময় আমরার ডাকে সাড়া দিয়া আপনারা প্রচুর টেকা দিছইন। আলহামদুলিল্লাহ, আপনাইনতর সহযোগিতায় আমরা সারা ঘরাইন বানাইয়া দিছি, বহুত ঘরো টিন লাগাই দিছি, ইটা হিসাব নাই। বহুত বাড়িত তো এখনও পর্যন্ত খানি যার। আপনাইনতর টেকা দিয়া আমরা আগে সাহায্য সহযোগিতা করছলাম, আর এখনও এনতানোর লগে আমরা, এরা আব্বা আমরার উপরে নির্ভরশীল অইয়া বই থাকছে, কিন্তু আমরা কুনু এক কারণবশত আপনাইনতর গেছে আর পয়সা কড়ি খুঁজিয়ার না, কার কতটুকু আমরার উপরে ফেইথ রইছে না রইছে জানিয়ার না, যার কারণে খুঁজি না। এখন আমরা ব্যক্তিগতভাবে চালাইয়া যাইয়ার। দয়া করি আপনাইনতরে কইয়ার, যদি আপনাইনতর ঘরো দুখ লাগে, কষ্ট লাগে, হুরুতাগুন্তর বায় চাইয়া, হুরুতাগুন দেখাইছইন, হুরুতাগুন্তর বায় চাইয়া, তে আল্লার ওয়াস্তে সাহায্য করইন, অউ ঘর খান্তা বানাইয়া দিতাম। নিচে দেওয়া স্ক্যানার থাকবো, PhonePe, Google pay থাকবো। ই মহিলার PhonePe, Google pay কিচ্ছু নাই। কারণ ই যে 20,000 টেকা ইগুন আমরার কাছে আইছে, যার কারণে PhonePe, Google pay নম্বর আমরার থাকবো। যদি কেউরর মানে একিন অয়, বিশ্বাস অয় যে আমরা খাইতাম নায়, ই মহিলার ঘর বানাইয়া দিমু, তাইলে আপনারা দিল খুলিয়া সাহায্য করবা। ধন্যবাদ। আর এমনে যদি কেউ থাকইন ইলা বিলে আমি এক খুঁটির পয়সা দিমু, বা আমি টিন দুখান দিমু, বা আমি অতা দিমু, অতা দিমু, ইলাও যদি কেউ চাইন দিতা পারবা। আপনারা কেউ যদি বাঁশও চাইন দিতা পারবা, যেতা চাইন, যেইন যেতা দিয়া পারইন, সহযোগিতা করতা পারবা, সওয়াব পাইবা। দুনিয়া আখিরাতো আল্লায় আপনাইনতর সওয়াব দিবা, বাইচ্চাইন আপনাইনতর লাগি দোয়া করবা, ই মহিলা আপনাইনতর লাগি দোয়া করবা। কিতা গো? তুমার ঘর ইখান লাগে নায়? জি, লাগে। হ্যাঁ? জি। বাইচ্চাইন লইয়া থাকতায়? জি। বর্তমানে থাকার জাগা নাই? জি না। হ্যাঁ? জি না। ই ঘরো কিতা হিসাবে থাকরায়? ই ঘরো দেওরর ঘরো থাকি, আমার ঘর নাই। ঘর নাই? জি না। তাইন এমনে আশ্রয় দিছইন? জি। তান ইনো থাকা তুমার, জি, তানও অসুবিধা, তুমারও অসুবিধা অর। এর লাগি তুমি ঘর অখান বানাইতায়? জি। তো ইনো মানে তানরও ঘরো মানুষ আছইন, এর বাদেও তাইন মোটামুটি হিনো কষ্ট মষ্ট করি রইতরা এরা, আর লগে এরারেও রাখছইন। তো আপনারা দয়া করি একটু সাহায্য করইন, সাহায্যর আত বাড়াইন।